就情话好挂住维园阿哥喎。2010政坛最大发现可能就係佢两个。镜头前面呢有头条新闻，本季嘅最佳男配角同埋最佳女配角。最佳男配角就係维园阿哥，最佳女配角就係阿周晴。呢条片係516公投前拍㗎。当时靓嘅民主女神周晴笑到鬼咁甜。网友已经怀疑佢两个有啲嘢喎。最近马草泥暂别维园去咗美国，周晴就喺 Facebook 度留言话好挂住佢，仲点咗首经典冧歌 Something Stupid 凭歌记忆添。马草泥留言话周晴咁假发，随时令佢成为全港宅男公敌，仲转赠煲胎同佢讲嗰句：依家冇承诺，你表现成唔系我。两个人究竟系咪他着，成为网友焦点。网上更流传社文连招揽周晴只系烟幕，醉女只系真嘅。周晴早排同搞社运嘅曾俊英分手，公投日有同学仔男友抱抱支持，唔通又换画？